บายศรีเนาะ อ๋อ เจ้า ก็ขอบคุณน้องขวัญตี้นาไหว้บายศรี ก็งามล่วงไว้แต่งสา งามตึงนอกตึงในก่อนกา เกียมเข้าป่าและน้ำได้ใส กำเดียวไล่ได้เจิญเอาว่าป้อหลวง กับแม่หลวงน้อมไหว้ จะได้มัดมือบางซ้าย มัดมือบางขวา ขวัญนะเอ้ย ก็มัดมือบางซ้ายขอหื้อขวัญเจ้ามา มัดมือบางขวาหื้อขวัญอยู่กับตน ในวันนี้ก็ถือเป๋นวันมงคล เจริญด้วยผลประโยชน์กว้างๆ ประโยชน์ชุมชน ประโยชน์สาขา พัฒนาหมู่ห้าแถมนั้น จีนพัฒนาสืบไว้ ก็ล้วนแล้วแต่เป๋นสิ่งตี้มีประโยชน์ ตี้เฮาจะได้หันตวยกั๋น ร่วมด้วยเปิ้นว่าจ้วยกั๋น หนุนผู้นำหื้อได้กึ๊ดได้สร้าง ได้ออกแบบพัฒนาชุมชน เปิ้นว่าบ้านป้อละหมู่ห้าเฮานั้น มาจ้วยกั๋นกึ๊ด มาจ้วยกั๋นสร้างสรรค์สร้างหื้อบ้านป้อเจริญ ขอให้พี่น้องหมู่ห้าจงเจริญ ขอให้พี่น้องหมู่ห้าเลี้ยงเลิงเลิง ไปเลิงล้ำมันจะผิดแม่หลวง พี่น้องก็หมู่ห้าขอให้จงเจริญ เลี้ยงกั๋นเลิงเลิง มันม่วนมันหันษา มันม่วนดีเนาะ คนนั้นหอมหน่อย คนนี้ก็ได้หอมแม่ เอาใจ๋กั๋นกาละศรัทธาเจ้าบ้าน เอากั๋นเป๋นปี้น้อง เหมือนต้องเดียวกั๋น มันก็ตึงสัมพันธ์ละม่วนงานเสร็จแล้ว อ่ะ ต๋อนนี้เถิงเวลาละ เฮาจะได้มัดมือป้อหลวงเหียกำเนาะ ขอเจิญชวนหมู่ปี้น้อง จะได้มัดมือและเรียกร้องฮ่ำฮ้อง หน่อขวัญ ผู้นำชุมชนธีรวัฒน์มโน ผู้ใหญ่บ้านบ้านต้อ หมู่ห้าจัดงาน ขอเจิญวงวานตังคนแก่คนเฒ่า มัดมือป้อหลวงใหม่ ดีที เลิกดียามดีก่อนกิ๋นน้ำกิ๋นข้าว เจิญป้อแก่แม่เฒ่า ญิงจาย อ่ะ ต๋อนนี้เจิญนะครับ คนแก่คนเฒ่า ผู้สูงอายุบ้านเฮา ต๋อนนี้ป้อหลวงเอกนั่งอยู่ตี้สแตนตังหน้า รออี่ป้ออี่แม่ อี่ป้ออี่แม่ไปมัดมือเอาขวัญป้อหลวงใหม่กำเน้อ เจิญปี้น้องตังหลายบ้านต้อสันทราย ตังญิงตังจายมัดมือก่อนนั้น เอาคนแก่คนเฒ่าก่อนเน้อ เรียงลำดับกั๋นไป ก็ผู้สูงอายุในชุมชนหมู่บ้านนะ ปี้น้องบ้านใก้บ้านไก๋ เจิญมัดมือป้อหลวงใหม่ เจิญญิงเจิญจายตังไหนตังไป ในเจ้าแม่นำตี้หน้าบ้านป้อหลวงเอก เจิญทุกคนทุกท่านนะครับ คุณป้อคุณแม่มัดมือป้อหลวงใหม่กำเน้อ มีตังหน้าปู้นเน้อป้อเน้อ มัดมือป้อหลวงมีตังหน้าเน้อป้อเน้อ ครับผม มัดมือป้อหลวงมีตังหน้า ป้อหลวงอยู่ตังหน้ารอเน้อแม่เน้อ เจิญปี้น้องตังหลาย ตังญิงตังจายน้อยใหญ่ เจิญมัดมือเบื้องซ้าย มัดมือเบื้องขวา ผู้นำป้อหลวงเอก นายนำเจิญตึงคนแก่คนเฒ่าแถมกำ ครูบาอาจ๋ารย์ด้วยกั๋นตึงหมู่ มัดมือเบื้องซ้ายหื้อขวัญเจ้ามา มัดมือเบื้องขวาหื้ออยู่กับบ้าน ก่อนกิ๋นน้ำกิ๋นข้าว บ่าเดี่ยวนี้ 11 โมง เจิญปี้น้องมัดมือเอาขวัญป้อหลวงใหม่ก่อน มัดมือตึงเบื้องขวาเบื้องซ้าย ขอ รวัฒน์ มโนแหมเก๊า ครับผม เจิญปี้น้องวงศ์วานไปมัดมือลูกหลาน มัดมือป้อหลวงเอง วันนี้ใผจะมัดมือป้อหลวง ช่วงเจ๊านี่เน่อ ถ้าช่วงมะแลงมานี่บ่ฮู้ว่าไหนอะ มือมันจะสั่น มัดมือป้อหลวงเอาช่วงเจ๊าเนี่ยเน่อ เอาอุ๊ยอินเจิญไปมัดมือหื้อลูกหื้อหลานก่อน ช่วงเจ๊าหื้อลูกเต้าเหล่าหลาน มัดมือตือขวัญหื้อลูกหลานตางเต้า ป้อหลวงเองเปิ้นว่าของเฮาลูกหลานคนเฒ่าตึงป้อตึงแม่ ป้อหนานมัดแล้วเนาะ ป้อหนานเนาะ โอ้ เอาป้อหนานตั้งต้นแล้วเน่อ เอาป้อหนานไปมัดมือป้อหลวงเองก่อนกา มาเถิงเวลาป้อหนานเป๋นป้อใหญ่ ก็มัดมือเบื้องซ้ายขวัญเจ้ามา มัดมือเบื้องขวามีแต่ใจ๋เต้านั้น เจิญปี้น้องตังหลาย ปันสาวจาวบ้าน มัดมือผู้นำ บ่ใจ้ลูกใผหลานใผ บ่าเดี่ยวเป๋นลูกหลานของลุงปู่ ปี้น้องตังหมู่ห้าเฮานอนไหน ไหนเจ้าแม่แนว บ่าเดี่ยวแม่แมวอย่ามัดมือป้อหลวงใหม่ อะล่ะ ยกมือ วันนี้แม่หลวงแมว อันแม่แมวมัดมือ 500 ได้ละ อ๋อ อ๋อ น้อยไป มัดมือ 5,000 ได้ละ อันนี้ปี้แมวมัดมือป้อหลวงใหม่ 5,000 วันนี้ปี้น้องว่าญาติโยมวงศา เขตหมู่ 5 ว่าน้ำใจ๋เปิ้นกว้าง เจิญกู้คนกู้ท่าน มัดมือฮ้องขวัญป้อหลวงใหม่ นายน้ำก่อนจะได้กิ๋นข้าวกิ๋นน้ำตวยกั๋น วิมลสุวรรณร่ำเรียกขวัญป้อหลวงใหม่ ขวัญเจ้า